తల్లి ప్రోగలండి రాజా మాలంగి మహారాజా మీకు కొడుకు లేకముందు మీకు బిడ్డలు లేకముందు సంతాన బలం కలిసిన కొడుక నీ గర్భాన కొడుకు పుట్టినాక 16 ఏళ్లకు నేను ఒక పురుల వారాన్ని చేరవస్తానన్నా తల్లి ఆగో కొడుకు ఆ చోట అన్నం పెట్టింది కొడుకు అన్న ఉదిరి కుర్చీలో కూర్చున్నాడు కట్టుకున్న భర్త ఆ చోట కూర్చుండగా తల్లి కవలా అన్నం వేసుకుని కలపిల్ల కలిపి గుట్టడు అన్నం నోట్లో పెట్టబోతున్నది చిన్నపురి పసిరయ్య మాట వినంగానే ఆ తల్లి గుండెల జల్లవంటుంది దేవులు కావచ్చునని చెప్పి ఆ తల్లి తర తాక గడిగచ్చి పక్కిని చూస్తే గుండెలా పండెత్తేసినట్టయితే తల్లికి తల్లి ప్రబలండి నేను చిన్నపురి పక్కినుడమ్మా అలనాడు నీకు సంతాన బలం ఇచ్చిన నీ కొడుకును ఒక్కయుడు గురుల వారంబడి శిష్య మార్గం అంటే సాగదోలుతా నన్ను మాటిచ్చిన మాట తప్పుతావా నేను ఏడవచ్చిన నీ కొడుకును తయారు చేసిన కుటుంబంలో కూర్చుండబెట్టు పక్కీరన్నే మాట తల్లి నాపిన వంట తన్నే అయ్యో కదా ఆ రోజు ఒప్పుకున్న మాట నిజమే కానీ కొడుకును దాచుకోవడం పడద్దాం అంటే బాగుండను కుమారి ఎవరు స్వామి నేను చిన్నాపురి పక్కనున్నమ్మా ఏమిటి అలనాడు నీకు సంతానం ఇచ్చిన దేవుణ్ణి నేనైతే గుర్తుపట్టలేదు అమ్మా ఒకవేళ నువ్వు మాట తప్పినా నీ కొడుకును నా వెనువెంబడి తోలకున్నా నీ కొడుకు నీకు కాకుండా అవుతాడు ఒక బాధపట్నం గాలిపోతుంది ఒక బాధపట్నం కూలిపోతుంది నేను తలుసుకుంటే నువ్వు ఉండవు నీ భర్త ఉండడు ఇస్తావా లేదంటే నన్ను ఒమ్మంటావా పక్కీరయ్య ఒక్కొక్క మాట మాట్లాడుతుంటే తల్లి గడుపుల కార్యాలన్నాయి ఏ మాట తోయలేక తల్లి ప్రభులంబి అయ్యా అడవిలో కలిసిన పక్కిరి నీదే కదా నేనేనమ్మా చెన్నాపూర్ పక్కిరును నాయన కూర్చుండయ్యా కూర్చుండ 5 నిమిషాలు తయారు చేస్తాను చూడు బిడ్డ ఆ కొంచెం అన్నిమిషం అవుతుంది ఒకసారి వైపులకు దూరం అవుతుంది ఇక్కడ నేను ఉండటానికి రాలేదు గడియల్ల గంటల్లో నీ కొడుకును తయారు చేసి కిల్ల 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 నవ్వుకుంటా నీ కింద మీద కూర్చుంట పెడితేనే వస్తాయి లేదంటే నేను వెళ్ళిపోతా ఆ తర్వాత నీకేం జరుగుతుందో నీకే తెలుస్తుంది అయ్యా ఓ పక్కీరయ్యా ఒక మాట చెప్పుతా నా మాట చెబులారైనవయ్యా ఒకటే నా కొడుకు తోడు ఇంకా కొడుకులో బిడ్డలు జన్మించరా ఈ కొడుకు తానవయ్య తన దాసతో నేను తాను అటువంటి శ్రేష్టానన్న పెద్దలారా నేను అబద్ధం ఆడను కానీ ఒక్కడే నా కొడుకు ఇంకో 4-5 సంవత్సరాలైతే కొడుకు లగ్నం చేస్తే కలపా నా కొడుకులో బిడ్డలు పుడితే నా వంశం అభివృద్ధి అవుతుంది అనుకున్న తండ్రి పెద్దలారా ఇవల్ల నా కొడుకును దానం చేయమంటే కొడుకు తోడా ఇంకా నాకు కొడుకులన్నా లేదు కొడుకు తోడా ఇంకా నాకు కొడుకులన్నా లేదు బాగా తొలగిపోతాను తండ్రి నేనన్నది ఒక మాట నా మాట మాటలన్న ఒక తాడి నా మాట నా కొడుకు బదులు కొడుకెత్తి తప్పలైనా ఎండి బంగారం అయినా నీకు తానా ధర్మము ఎత్తగాని తండ్రి
ఉరుకుతా నా కొడుకు కొడుకు సగం రాజ్యం కాదు ఎంత ఇండి బంగారం కావాలని ఇష్టమని ఒకసారి నా మాట మన్నించను ఒకడే కొడుకు స్వామి మురవలంబి కన్నది కడుపు కట్టింది బట్ట ఇంకా నా కొడుకు లేరు ఇంకా నాకు బిడ్డ లేరు లేక లేక లోకాల సుకుమారుడు నాకు ఒక్క కొడుకు నా కొడుకు లేదు ఒక్క రోజు తెల్లారది ఒక్క రోజు పొద్దు పూకది నా కొడుకుని చూడండి నా ప్రాణం ఆగదు కాబట్టి నా కొడుకుని ఎంబడి దోస్తే నేను బ్రతకలేనయ్యా నా కొడుకు నాకు కావాలి ఆనాడు నీకు దానమిస్తానన్నా కానీ నీ పాదాల కడ నేను పొందువరుచుకుంటా నా కొడుకు నాకు దానమిచ్చి నా కొడుకెత్తి ఎండి గాని నా కొడుకెత్తి బంగారం గాని అర్ధరాజ్యం గాని రాసిస్తా గాని నాకు కొడుకును ఇయ్యనంటావా అమ్మ బోతల్లి ప్రోవలంబి నీ ఏంటి నాకెందుకే నీ బంగారం నాకెందుకు అంటే తప్పేది లేదు అబద్ధం ఆడేది లేదు మాటకు సత్యం కావాలి మందుకు పత్యం కావాలి ఇస్తేనేమో నీ కొడుకును దానమియ్యవమ్మా ఆగో లేదంటే నీ కొడుకును ఇయ్యనన్నా కాదన్నా లేదన్నా నేను వెళ్ళిపోతాగా నా తర్వాత జరిగే అటువంటి పరిణామం నీవే చూడాలనమ్మా నా మొత్తం చూడకన్నా నా భర్త మొత్తం చూడకన్నా నా కొడుకు మొత్తం నా చూడగా అయ్యా బచ్చీరయ్యా నాకు వస్తుంది కొడుకానే ఒళ్ళు పెట్టి దానికన్నా కొడుకు నాకు ఒక్కడే కొడుకా నాగా మన ఒళ్ళు పెట్టి దారుతున్నా నాకు ఒక్కడే ఇక్కడ కాని ఇక్కడ నేను ఒళ్ళు పెట్టి దారుతున్నా నువ్వు పడిపోయి ఒక గంట లేదైతే నా కొడుకింత రాలే దాని కొడక నడకల వల్ల కూర్చుని తవ్వ చూసినా ఇళ్ళ పక్కిరికి దానం చేసి కనుక నా ఇల్లు చీకటి అయిపోతుంది పక్కీరు మాట్లాడుతుంటే తల్లి పంచ ప్రాణాలు వెళ్ళిపోతానే తల్లి గౌరంపి దేనికి పక్షిరయ్యను చూస్తేనే తల్లి ఒళ్ళు తెల్లవారి కొడగా రారా అని చెప్పి కాదన్న కొడుకు కొడుకు వదనారా కొడుకును చూసి కొడుక ముఖ్యము రాజు ముఖ్యముగా సాయ కొడుకు నీ రూపంత ముందు ఉన్నది కొడుక నీ రేకెంత చక్కదనం ఉన్నది రమ్మా
నిన్ను అల్లారు ముద్దుగా కొడుకు నిన్ను అతి పావురంగా చాటుకున్నవరా ఒక్కనాడు ఎడవ చేత కొట్టలేదు కొడక నిన్ను ఎగ్గిల్లోని తిట్టలేదు నా ఇన్న గా తల్లిదండ్రి రాజులు చూసిరి ఆగో లేక లేక పుట్టిన కొడక ఏకైక బాలుడివిరా అందుకే అంటారు నా కొడక ఒక్క కొడుకు